문재인은 정말 김호란을 잘 뽑았다. 정말 문재인의 인재풀에 감탄이 나온다. 네 생각엔 시노백이 화이자보다 안전하니? 주둥이가 있으면 말 좀 해봐라. 보건복지부가 러시아산 백신 스푸트니크 V에 이어 중국산 백신 시노백을 두고 코로나19 백신 수급 상황 등을 종합적으로 고려해 도입 여부를 검토할 예정이라고 합니다. 와, 이건 정말 문재인의 큰 그림이었나 하는 생각이 들지 않을 수밖에 없습니다. 실은 처음부터 중국산 백신을 들여오기 위해서 러시아산 백신은 그냥 연막작전이었다는 건데요. 선거 전에는 온갖 수당, 지원금 뿌려대더니 선거가 끝나니 결국 한다는 게 안정성이 제대로 검증되지 않은 중국산 백신을 도입하려고 합니다. 비교적 안정성이 높은 백신조차 일부 부작용 현상으로 국민들은 불안한데 어떻게 중국산 백신을 국민들에게 맞으라는 건지, 안전한 대한민국 만들겠다면서 그렇게도 떠들어대더니 안전은 개뿔, 국민들이 국가를 믿기는커녕 각자 도생을 해야 할 지경입니다. 코로나가 발발할 때 중국인 입국 금지도 못해 마스크, 방역복은 우리 의료진이 부족할 때도 중국에게 보내더니 이제는 중국산 백신 도입까지. 정말 현재 대한민국은 삼전도의 굴욕이 아닐 수 없습니다. 기생충 박사 서민 교수가 이에 분노했는지 결국 문재인 대통령과 김호란 씨에게 일침을 했습니다. K방역은 진화 중. 당신에겐 도벽이 있어서 몇 차례 경찰서 신세를 진 적이 있다고 치자. 그런 당신이 어느 회사에 입사한다. 그리고 회사 사람들은 당신의 과거 전력을 다 안다. 이럴 때 당신은 어떻게 행동할 것인가? 1. 어차피 찍힌 것. 회사 사람들의 물건을 마구 훔친다. 2. 회사에 잘 붙어있기 위해 도벽의 충동을 억제하고 착하게 살려고 애쓴다. 대부분의 사람이 이 일을 택할 테지만 문정권 인사들은 정상인과 다르게 1번을 택한다. 김호란을 보자. 그녀는 복하가세의 기질이 있어서 몇 차례 설화를 일으킨 적이 있다. 그런 김호란이 놀랍게도 신설된 방역기획관에 임명된다. 설마 문재인이 방역을 방해하라고 그런 인사를 한 게 아닐 테니 어쩌면 그럴 수도 있다. 김호란이 정상인이라면 과거의 발언을 잊고 코로나 사태를 빨리 끝내는 데 온 힘을 기울이는 게 맞을 것이다. 그런데 김호란은 오늘 놀라운 발언을 한다. 아스트라제네카의 경우 1회 접종만으로 예방 효과가 60에서 70% 되는데 백신 수급이 불안정한 상황에서 2회 접종을 꼭 할 필요는 없다. 얀센 백신처럼 1회 접종만 해도 된다고 표방한 거라면 모를까. 엄연히 2회를 기준으로 만들어진 아재를 1회만 맞춰도 된다니. 문재인은 정말 김호란을 잘 뽑았다. 그녀를 제외하곤 아재 백신을 1회만 접종해도 된다고 주장하는 의사는 대한민국에 없을 테니까 어떻게 저런 맞춤형 인재를 뽑았을까를 생각하면 정말 문재인의 인재풀에 감탄이 나온다. 내친김에 김호란은 한 수 더 뜬다. 접종 간격도 1차 접종 후 12주까지로 권고되지만 그 이후 맞더라도 문제가 없다. 원래 10주 간격으로 접종하기로 돼 있던 걸 백신이 부족한 사정상 12주로 늘린 것인데 김호란은 12주 이상의 간격을 두고 접종하자고 말한다. 아, 김호란이요. 어쩌면 그리도 자신의 지식을 배반하며 정권을 편드는 발언을 할 수가 있단 말이오. 고민정이 문재인의 숨결이라면 김호란 당신은 입안에 혀구려. 장담컨대 정은경 청장은 당신을 사람으로 안 볼 것 같소. 크크크. 어제 문재인이 갑자기 러시아 백신을 검토하라고 지시했다. 러시아의 스푸트니크 V와 중국 시노백을 동급으로 치는 분이 있던데 이 둘은 엄연히 다르다. 시노백이 전통적인 방식대로 만든 구린 백신이라면
스푸트니크 V는 아재 백신의 방식, 좀 더 정확히 말하면 그보다 효과가 더 좋도록 만들어졌다. 러시아 측은 자신의 백신이 90% 넘는 예방률을 기록했다고 발표했지만 이 수치는 과장된 것일 테고 실제 예방률은 아재 백신의 70%보다 조금 높은 수준일 것 같다. 모 네티즌은 73.1%를 주장하며 이게 사실에 가깝지 않을까 싶다. 그래도 시노백의 50%와는 차원이 다르며 시노백과 달리 임상 3상 결과를 란셋이라는 학술지에 게재함으로써 의혹을 불식시킨 바 있다. 게다가 우리나라에서 위탁 생산도 얼마든지 가능해 러시아 백신으로 백신 부족 사태를 해결하는 것도 한 방법이 될 수 있다. 문제는 아재 백신과 같은 방식으로 만들어져 혈전이란 부작용에서 자유로울 수 없지만 화이자, 모더나를 대량 구하기 어려워 아재 백신에 의존해야 하는 게 현실이라면 러시아 백신을 마다할 이유는 없다. 그런데 문재인이 러시아 백신 검토를 지시한 어제 이런 댓글이 눈에 들어왔다. 이제는 러시아 백신 거쳐서 최후는 짱 백신. 그런 미국 거 화이자, 모더나 백신 구해오라고? 좀 있음 중국 백신 들고 오겠네. 정말 무능하다 최순실보다. 차이나 백신 들여오기 위한 꼼수. 생쇼를 해요. 저 댓글을 보고 설마 했다. 아무리 문재인이 무능력자의 친중, 친북 인사이긴 해도 설마 시노백, 시노파물. 그런데 오늘 기사를 보고 이 정권은 설마가 현실이 되는 그런 놈들이라는 걸 절감하게 된다. 다시금 김오란이 작년 연말에 했던 말이 떠오른다. 화이자 백신이 부작용이 많으니 우리는 좀 더 지켜보다가 안전한 백신을 들여오면 된다고. 그래서 미국 FDA 승인도 못 받은 아재 백신을 들여왔고 러시아 내에서도 홀대받는 스푸트니크 V를 들여온다고 하고 이제는 백신으로서 효과도 의문시되는 시노백을 고려한다고. 뭐라나 성이 기시인 김오라나 네 생각엔 시노백이 화이자보다 안전하니? 주둥이가 있으면 말 좀 해봐라. 민정아, 모더나 2천만 명분 들어온다고 플래카드 붙였던 민정아. 시노백 검토한다는데 뭐 할 말 없니? 화이자를 가리켜 백신 추종 물질이라 했던 장경태여. 화이자가 그렇다면 시노백은 도대체 뭐니? 아, 니들은 정말 때려 죽여도 시원치 않은 것들이다. 이 나라에 산다는 것에 정말 비애를 느낀다. 여러분들의 추천, 구독, 공유, 후원이 자유 대한민국을 지킵니다.